독일 수입 CNC 오축 장비입니다. 공방의 자부심. 현존 가장 높은 제작 버전이 CNC 버전이고 기계가 못하는 부분은 직접 수작업으로 핸드 작업 진행합니다. 이게 도대체 무엇이냐? 오축 CNC 장비로 금속 부품을 절삭 가공하는 장면으로 초록색 호스는 절삭유, 냉각수 분사 라인, 가운데 회전하는 건 스핀들, 툴, 금색 부품들이 고정돼 있는 건 가공 중인 소재 또는 지그에 물린 부품들입니다.